Good evening, everyone. Bashyam Blooms 14th Annual Day Celebrations ki Mukhya Atithiga Vichesina 20 Srimati Sunita Garki, Bashyam Group Education Institutions Chairperson Sri Ramakrishna Garki, Michelle Garki, Bashyam Blooms Principal Madam Garki, Atlani Mukhya Atithiga Vichesina 20 Sri Siddharth. I can call him Master Siddharth because he is very young guy. Mr. Akash and Ms. Neha. I was just thinking, I thought they are also another students here. And maybe we will do. Bashyam School chala famous gada, international events annitlo chala popular. Evo chess lo gaani, Atlanta international games lo gaani. Prizes techukunna students ankunnanu. Looking at their age. And later on, I have come to know that they were also guests on matter. So, Master Akash as well as Ms. Neha, andarki kuda a very good evening wishes from my side. Atlane, all proud parents here and grandparents of the reputed institution of Bashyam Blooms. Hardika namaskaral mi andarki. Bashyam Blooms la chadutuna 20 pillal andarki kuda na tarpu nunchi blessings telichesukuntunnanu na aashirvachanalu to all of you. First of all, ma chinna punchi mem telusukundi vidya dadati vinyam ante vidya anedi వినయాన్ని తెచ్చిపెడుతుంది. విద్య అనేది మనుషుల్లో ఉన్నటువంటి అహంకారాన్ని చీకటిని దూరం చేస్తుంది. ఎదిగే కొద్దీ ఒదిగే లక్షణాన్ని నేర్పిస్తుంది విద్య. విద్య అంటే వీ థింక్ ఇట్స్ ఓన్లీ ఎడ్యుకేషన్ ఆర్ ఓన్లీ లిటరసీ. నౌ వీ హ్యావ్ టు అండర్స్టాండ్ వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ఎడ్యుకేషన్ అండ్ వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ లిటరసీ. బిఫోర్ గోయింగ్ ఇన్ టు దిస్, I just wanted to ask all the parents here, being a mother of two kids, I myself am a parent of two students. Na pedda babu 6th standard and chinna babu 4th standard chadutunnadu. So as a parent, I just wanted to communicate with you or have a dialogue with you by sharing only one thing. Guru Brahma, Guru Vishnu, Guru Devo Maheshwaraha, Guru Sakshat Parabrahma, Tasmai Shri Gurave Namaha. Ee manchi vachanalu సేమ్ సిమిలర్ వచనాలుగా కానీ లేకపోతే వాటి తాత్పర్యం కానీ, అంటే భాష్యం, భాష్యం మీన్స్ తాత్పర్యం, ఆ భాష్య రూపంలో కానీ ఎంతమంది పేరెంట్స్ మన పిల్లలకి పాఠాలుగా కానీ, బెడ్ టైమ్ స్టోరీస్గా కానీ, మోరల్ స్టోరీస్గా కానీ ఎంతమంది చెప్పగలుగుతున్నాం అనేది మనందరం కూడా ఒకసారి ఇంట్రాస్పెక్ట్ చేసుకోవాలి. ఐ విల్ బి వెరీ హ్యాపీ ఇఫ్ ఎనీ వన్ ఆఫ్ యూ రేజ్ హ్యాండ్స్ అండ్ టెల్ మ్యామ్ వీ హ్యావ్ టోల్డ్ దిస్ టు ఆల్ మై చిల్డ్రన్. We have been telling it. Gurule chala important. Manishi anipichukodaniki, manishiga bratakadaniki, guru chesinatvanti bodhane keelakam ani cheppagalugutunnatvanti, cheppetatvanti parents okkasari chetulettite meetho paatu nenu kuda garvistanu as a mother. Thanks a lot. Thank you so much. Don't think otherwise. There is a meaning why I'm asking it. I'll definitely tell what is the meaning which is hidden in that. Now I wanted to ask a small question to all the young students here. All students who are very, very fortunate in coming to such great institution of Bhashyam. Matru Devo Bhava, Pitru Devo Bhava, Acharya Devo Bhava. Ivi, nini enduku cheptunanu ante, again I'm telling, I'm not sharing with you as a police officer, but I'm sharing with you as a mother. నేను మా పిల్లలు చదువుతున్నటువంటి స్కూల్ కి వెళ్ళినప్పుడు జస్ట్ పేరెంట్ టీచర్ మీట్ డెఫినెట్ గా నేను అటెండ్ అవుతాను. ఐ విల్ యూజువల్లీ గో ఇన్ సివిల్ డ్రెస్, బట్ మాకంత ఫార్చ్యూన్ ఉండదు. వర్క్ లో మధ్యలో వెసులుబాటు కల్పించుకొని వెళ్లాల్సి వస్తుంది. పేరెంట్స్ ఎవరు అడిగినా సరే వాళ్ళు టీచర్స్ తో మాట్లాడేటప్పుడు, లాస్ట్ టైం ఇన్ని మార్క్స్ వచ్చినాయి, ఇప్పుడు ఇన్ని మార్క్స్ వచ్చినాయి, ఎందుకు వచ్చినాయి, మా పక్కింటి కుర్రోడికి ఎన్ని వచ్చినాయి, మా వాడికి ఎందుకు వచ్చినాయి, మ్యాథ్స్ లో 98 మాత్రమే ఎందుకు వచ్చినాయి, ఆ 2 మార్కులు ఎక్కడ తగ్గినాయి, సైన్స్ లో 97 మాత్రమే వచ్చినాయి, ఆ 3 మార్క్స్ ఎక్కడ తగ్గినాయి. సో ఆల్ వాట్ ఎవర్ వీఆర్ ఆస్కింగ్ యాజ్ అ పేరెంట్ టు ద టీచర్ ఈస్ ఓన్లీ రిలేటెడ్ అబౌట్ మార్క్స్. ఆర్ మార్క్స్ ది ఓన్లీ క్రైటీరియా ఫర్ ద పర్పస్ ఆఫ్ గెటింగ్ ఎడ్యుకేషన్? ఐ ఫీల్ ఇట్ ఈస్ నాట్ సో, బికాస్ ఈ డిగ్రీస్ ఇచ్చేవన్నీ, అంటే నేను సరికని I have completed my Master of Psychology as well as Master of Law. Do you think I am educated? No, I don't think so. It means I am only literate or qualified. So, manamu literacy ki education ki taratamyam chupichatledu as a parent. This is what I really feel bad.
ఎందుకంటే దీని రిఫ్లెక్షన్ రేపొద్దున సమాజం మీద పడుతుంది. ఏ చిన్న నేరం జరిగినా నేరం ఫస్ట్ తెలిసేది మాకే. టు అ పోలీస్ ఆఫీసర్ లైక్ మీ హూ రెస్పాండ్ టు అ కేస్ నాట్ జస్ట్ యాజ్ అ కేస్ బట్ గో బ్యాక్ టు ద సోషల్ ఎకనామిక్ రీజన్స్ వై ద క్రైమ్ హ్యాస్ బీన్ కమిటెడ్. నాకు అనిపిస్తుంది వీళ్ళు ఎడ్యుకేషన్ సరిగ్గా లేదు అనిపిస్తుంది. దే ఆర్ ఓన్లీ లిటరేట్ బట్ నాట్ ఎడ్యుకేటెడ్. అక్షరాస్యత మాత్రమే. సరిత ఇస్ ఎల్ఎల్ఎం అండ్ ఎంఎస్సీ సైకాలజీ. తనకు అక్షరాస్యత మాత్రమే బాగుంది, ఎడ్యుకేషన్ కాకపోవచ్చు. వెన్ ఐఎమ్ ఎడ్యుకేటెడ్, నాకు ఎప్పుడైతే విలువలతో కూడినటువంటి విద్య ఉంది అని నా ప్రవర్తన ద్వారా కానీ నా మాట తీరు ద్వారా కానీ నేను వేరే వాళ్లతోటి ప్రవర్తించే విధంలో కానీ నేను చూపించుకున్నప్పుడు విలువలతో కూడినటువంటి విద్య, ఓన్లీ దట్ లిటరసీ విచ్ ఇస్ కపుల్డ్ విత్ వాల్యూస్, వాల్యూ బేస్డ్ ఎడ్యుకేషన్ అండ్ నాలెడ్జ్ బేస్డ్ ఎడ్యుకేషన్, దట్ ఇట్ సెల్ఫ్ ఈజ్ ఎడ్యుకేషన్. అండ్ ఆల్ అదర్ డిగ్రీస్ వెదర్ ఐఎమ్ ఎంబీబీఎస్ ఆర్ ఎంబీఏ ఆర్ ఎల్ఎల్బి ఆర్ వాట్ ఎవర్, ఇట్ ఓన్లీ షోస్ దట్ ఐఎమ్ లిటరేట్ ఆర్ క్వాలిఫైడ్ విత్ మోర్ డిగ్రీస్, దట్స్ ఇట్. నేను ఈ మాట చెప్పడానికి అర్థం ఉంది. చాలా మంది లేడీస్ మా దగ్గరకు వస్తారు, ఎంబీఏ చేసిన వాళ్ళు ఉంటారు, ఎంబీబీఎస్ చేసిన వాళ్ళు ఉంటారు, చిన్న చిన్న తప్పులు వాళ్ళు తెలిసి చేస్తారో తెలియక చేస్తారో లైఫ్ లో ఒక స్టిగ్మా తోటి బయటికి వెళ్లాల్సి వస్తుంది. వాళ్ళని చూస్తే చాలా బాధ అనిపిస్తుంది. నాట్ జస్ట్ యాజ్ అ పోలీస్ ఆఫీసర్, ఐఎమ్ అగైన్ టెల్లింగ్ యూ, యాజ్ అ లేడీ ఆఫీసర్ ఐ హ్యావ్ సో మచ్ రెస్పాన్సిబిలిటీ టువర్డ్స్ మై సొసైటీ బికాస్ ఇట్ హాస్ గివెన్ మీ సో మెనీ ఆపర్చునిటీస్ అండ్ ఐ హ్యావ్ టు రీపే బ్యాక్ టు ద సొసైటీ. కమింగ్ బ్యాక్ టు అగైన్ మై ఎర్లియర్ టాపిక్, పేరెంట్స్ వెళ్లి టీచర్స్ అడిగినప్పుడు మార్కుల గురించి అడిగితే నాకు బాధ అనిపిస్తుంది అన్నాను. మరి మేడం మీరేం అడుగుతారు అని అడగొచ్చు. ఐ ఓన్లీ ఆస్క్ దెమ్ హౌ డిసిప్లిన్డ్ మై చైల్డ్ ఈజ్ అట్ స్కూల్, ఈజ్ హీ రెస్పెక్టింగ్ హిస్ టీచర్స్ ఆర్ నాట్, ఆర్ వాళ్ళ అమ్మ డిఎస్పీ కాబట్టి టూ త్రీ టైమ్స్ జరిగింది మా అబ్బాయికి వాడి బుక్ కవర్ పేజీలో వాడి ఫ్రెండ్ కవర్ పేజీలో నా ఫోటో పడిందంట. అది వాళ్ళలో డిస్కషన్ వచ్చి సిద్ధార్థ్ వాళ్ళ మదర్ ఫోటో పేపర్ మీద బుక్ లో పడింది అంటే, ఐ మీన్ బుక్ కవర్ మీద ఉంది మాది లేదు అని. ఇట్లాంటి ఇష్యూస్ లో ఎక్కడన్నా నాకేంటి మా అమ్మ డిఎస్పీ కదా అనేటటువంటి గర్వం వాడిలో ఒక ఇంత వస్తే నేను మదర్ గా ఒక స్టెప్ డౌన్ ఫెయిల్ అయినట్లే. సో ఆల్వేస్ వాట్ ఐ టేక్ కేర్ ఇస్ టు సీ దాట్ వాడి విద్య వాడికి వినయాన్ని ఇస్తుందా లేదా, వాడికి కావాల్సినటువంటి డిసిప్లిన్ ఇస్తుందా లేదా. ఎక్కడైనా సరే మా ఇంట్లో మా పేరెంట్స్ ఈ పొజిషన్ లో ఉన్నారు కదా అని ఒక ఇంత గర్వం ఎక్కడన్నా ఉందా? టీచర్స్ లో వారి మీద రెస్పెక్ట్ చూపించే విధానంలో కానీ వారు చెప్పిన మాట పాటించి వినే విధానంలో కానీ ఎక్కడన్నా తప్పు చేస్తున్నాడా అనే నాకు భయం. అది కాకుండా పిల్లలకి మా పిల్లలకి మధ్య ఏమన్నా క్లాస్ బేస్డ్ ఆర్ స్టేటస్ బేస్డ్ ఇష్యూస్ ఏమన్నా వస్తున్నాయా? బికాస్ అవి లేనప్పుడు వాడి విద్యని పొందడంలో మొదటి స్టెప్ కరెక్ట్ గా వేసిన వాడు అవుతాడనేది నా పర్సనల్ ఫీలింగ్ అగైన్ యాజ్ అ మదర్. అండ్ ఐఎమ్ ఆల్సో టెల్లింగ్, నేను ఇంత స్ట్రెస్ ఎందుకు చేస్తున్నానంటే నేను చూసేటటువంటి లాట్ ఆఫ్ క్రైమ్ అగెయిన్స్ట్ లేడీస్ బై లేడీస్, అగెయిన్స్ట్ స్టూడెంట్స్ బై స్టూడెంట్స్, అగెయిన్స్ట్ యంగ్స్టర్స్ బై యంగ్స్టర్స్ ఇస్ బికాస్ దే ఆర్ నాట్ ప్రాపర్లీ ఎడ్యుకేటెడ్. దే మే బి లిటరేట్ నాట్ ప్రాపర్లీ ఎడ్యుకేటెడ్. So I request all the wonderful, proud parents here. Manamu, meer kaadu, manamu. Manamu teachers degariki parent-teacher meet vellinappudu, first manu adagalsindi enti ante, mana pillavadu ante, mana girl gaani, boy gaani, how his or her conduct is with the teachers, with the peer group, and with all the workers who are there, who are assisting them in the school. Ayas untaru. మన పేరెంట్స్ రాగానే దానికి ఏం చేసింది అది అట్లానే అంటది అది. వాట్ ఆర్ వి టీచింగ్ దెమ్? వాట్ ఆర్ వి టీచింగ్? వి ఆర్ సెల్ఫ్ ఆర్ షోయింగ్ దట్ సార్ట్ ఆఫ్ డిఫరెన్సియేషన్. ఆ డిఫరెన్సియేషన్ రేపొద్దున వాడి కెరియర్ లో రిఫ్లెక్ట్ అవుతుంది, వాడి క్యారెక్టర్ లో కాండక్ట్ లో రిఫ్లెక్ట్ అవుతుంది. రేపొద్దున డాక్టర్ ఐపీఎస్ ఐఏఎస్ ఆఫీసర్ అవ్వచ్చు, బట్ హీ విల్ లూజ్ హిస్ వాల్యూ ఆర్ ఐడెంటిటీ ఇన్ ద సొసైటీ. దేర్ మే బి హండ్రెడ్స్ ఆఫ్ డిఎస్పీస్ హియర్. ఆ డిఎస్పీస్ అందరిలో కూడా సరితకున్న స్థానం డెఫినెట్ గా డిఫరెంట్ గా ఉండాల్సిందే, దట్స్ ఇట్. నీకంటూ ఒక స్థానం స్పెషల్ గా లేకపోతే నా తల్లిదండ్రులు నన్ను చదివించిన చదువుకి, చిన్నప్పుడు నా గురువులు నేర్పించినటువంటి పాఠాలకి అర్థం లేదు అని నేను బిలీవ్ చేస్తాను. బికాస్
కుండను చూసి కుండ అందాన్ని చూసి చేసిన వాడిని గుర్తించాల. చెప్పును చూసి కుట్టిన వాడి ప్రతిభని వాడి పేరుని గుర్తించాల. పాట విని పాడిన వారిని రెస్పెక్ట్ చేసుకోవాలి, హ్యాట్స్ ఆఫ్ చెప్పాలి. పనిని చూసి పని పనాన్ని చూసి పనిని చేసిన వాడిని గుర్తించాలి. ఆ విధంగా మన పిల్లలు ఎదగాలి అంటే వాళ్ళకు కావాల్సింది డిగ్రీస్ మాత్రమే కాదు, దే హ్యావ్ టు హ్యావ్ దట్ డిసిప్లిన్, దట్ కాండక్ట్, దట్ క్యారెక్టర్. అది కావాలి అంటే ఏ రోజైతే తల్లిదండ్రులుగా మనం గురు బ్రహ్మ గురు విష్ణు గురుదేవో మహేశ్వర గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః దీని భాష్యం వాళ్ళకి నేర్పించిన రోజే ఇది మాట నిజమవుతుంది. వాళ్ళు మంచి ఉన్నత శిఖరాలకి మనిషిగా అధిరోహిస్తారు. లేదంటే దే మే బి ఐఏఎస్ ఆఫీసర్స్, దే మే బి స్పోర్ట్స్ పర్సన్స్, ఆర్ దే మే బి లాట్ ఆఫ్ లైక్ ఏ ఫీల్డ్ లో అన్న ఉన్నత స్థానంలో ఉండొచ్చు, కానీ మనిషిగా వాళ్ళు కావలసినటువంటి విలువలు కోల్పోతే తల్లిదండ్రులుగా మనం ఫెయిల్ అవుతాం. అది కాకుండా ఉండాలనే తపనతోటే ఇంత కఠినంగా నేను మాట్లాడాను. దయచేసి ఇఫ్ అట్ ఆల్ ఐ హర్ట్ ఎనీవన్స్ ఫీలింగ్స్ కైండ్లీ డోంట్ మిస్అండర్స్టాండ్ మీ. అనదర్ థింగ్ విచ్ ఐ వాంటెడ్ టు షేర్ ఇస్ చిన్న స్టోరీ ఐ జస్ట్ వాంటెడ్ టు టెల్. లేట్ గా వచ్చాను కదా, ఒక మినిట్ ఎక్కువ మాట్లాడతాను. ఆ స్టోరీ ఏంటంటే, థ్యాంక్ యూ సార్, ఆ స్టోరీ ఏంటంటే మాస్టర్ గారు నలుగురు పిల్లలకి, ఆయన పాఠశాలలో ఉన్నటువంటి పిల్లలకి, అందరికి తెలిసి ఉండొచ్చు నాకు తెలియదు బట్ ఐ లైక్ డిట్, ఐ జస్ట్ వాంటెడ్ టు రిపీట్ ఇట్, వాళ్ళకి దోసిట్లో ఇసుకిచ్చారంట sand. He has given a handful of sand in the hands of 4 students and he told that ikka nunchi edo some 10 kilometers distance ichar akkadu varaku kuda aa sand ni kinda veskokunda akkadiki vellali, evaru veltaro chustanu ani oka challenging task guru gar icharu to all the 4 students there. Andulo modati vaadu jagratthaga pattukunnadu, teacher gar chepparu kada edo ardham untundi chepparu kabatti nenu paatinchalani cheppi chaala jagratthaga dosittlo ఆ శాండిని తీసుకొని వెళ్ళాడు. వెనక వాడు మాస్టర్ గారు ముందున్నారు కదా, నన్ను ఎక్కడ చూస్తారులే, అక్కడికి వెళ్ళేటప్పుడు ఇది ఉంటుందా లేదా అని కొంచెం ఆ హ్యాండ్ కి చిన్న హోల్ ఉంది, అది కింద శాండ్ పడుతూనే ఉంది. థర్డ్ పర్సన్ అనుకున్నాడు అసలు నేను కనిపించడం ఇంపాసిబుల్ మాస్టర్ గారికి అని, వాడేం చేశాడు రెండు చేతులు పట్టుకోవడానికి చేయి నొప్పిగా ఉండి ఒక చేతిలో శాండ్ తీసుకుని మిగతాది కింద పోసి ఒక చేయి చక్కగా జేబులో పెట్టుకుని హ్యాపీగా వెళ్తున్నాడు. నాలుగో వాడు, మూడో వాడు ఒక చేతితో పట్టుకున్నాడు, నేను ఇంకా కనపడటానికి అసలు అవకాశమే లేదని మొత్తం వదిలేసి జేబులో చేతులు పెట్టుకుని హ్యాపీగా పాటలు పాడుకుంటూ వెళ్ళాడు. దే హ్యావ్ క్రాస్డ్ ఆల్ ద 10 kilometers విచ్ దేర్ మాస్టర్ హ్యాస్ టేకెన్. అక్కడికి వెళ్ళిన తర్వాత చూస్తే మొదటి వాడి చేతుల్లో ఉన్న మట్టి మొత్తం బంగారు నాణాలుగా అయిపోయినాయి అంట, గురువు మాట విన్నాడు కాబట్టి. రెండో వాడి చేతిలో ఒక్క చేతిలోనే శాండ్ ఉంది కాబట్టి ఒక్క చేతిలో మాత్రమే బంగారు నాణాలు ఉన్నాయి. మూడో వారి చేతిలో ఏమీ లేవు, నాలుగు అంటే కొంచెము, నాలుగో వాడి చేతిలో ఏమీ లేవు. అప్పుడు అనుకున్నాడంట, అరే నేను గురువు గారి మాట వినుంటే నాకు కూడా బంగారు నాణాలు వచ్చేవి కదా అని. ఐ జస్ట్ వాంటెడ్ టు టెల్ దిస్ ఇస్ బికాస్ మన పిల్లలకి గురువు వాక్యము మన రేపు జీవితానికి బంగారు బాట అవ్వడానికి ప్రధానము, అది చాలా ఇంపార్టెంట్ అని మనం ఈ రోజు నేర్పిస్తే డెఫినెట్ గా మన పిల్లలు రెండు చేతుల్లో, ఐ మీన్ దోసిట్లో మొత్తం బంగారు నాణాలు తీసుకుంటారు. ఆ బంగారు నాణాలంటే డబ్బులు మాత్రమే కాదు, వినయం, విధేయత, కాండక్ట్, క్యారెక్టర్, ఎవ్రీథింగ్ విచ్ మేక్స్ హిమ్ టు స్టాండ్ యాజ్ అ హ్యూమన్ బీయింగ్ ఇన్ ద సొసైటీ, విచ్ మేక్స్ హిమ్ టు బీ అ రెస్పాన్సిబుల్ సిటిజన్ ఆఫ్ ద ఫ్యూచర్ నేషన్. సో ఐ రిక్వెస్ట్ ఆల్ ద ప్రౌడ్ పేరెంట్స్ హియర్, కైండ్లీ టెల్ దిస్ స్టోరీ టు యువర్ స్టూడెంట్స్, టు యువర్ చిల్డ్రన్ అండ్ సీ దాట్ మీ చైల్డ్, గర్ల్ ఆర్ బాయ్, వాట్ ఎవర్ ఫ్రమ్ భాష్యం స్కూల్, రేపొద్దున ఇట్లానే ప్రౌడ్ గా మా సిద్ధార్థ లాగా వచ్చి ఒక గెస్ట్ గా వచ్చి హీ హాస్ టు టెల్ దట్ ఐ హావ్ గాన్ టు సో అండ్ సో ప్లేసెస్ జస్ట్ బికాస్ ఆఫ్ ఆల్ ద వాల్యూస్ విచ్ ఆర్ టాట్ బై భాష్యం స్కూల్ అని. మీ పిల్లలు కూడా రెండు చేతుల్లో ఆ కాండక్ట్, క్యారెక్టర్ అండ్ రెస్పాన్సిబుల్ సిటిజన్ అనిపించుకునేటటువంటి రెండు చేతుల్లో, రెండు ఐ మీన్ దోసెట్లో బంగారు నాణాలు ఉండాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటున్నాను. I wish all your children a very, very bright future. Bhagavantudu ayura arogya aishwaryalanu pillalandarki prasadinchalani, variki future lo goal clarity, role clarity. Goal clarity ante asalu na goal enti, future lo nenu em avvalanukunnanu ani evarnanna pillalni adigithe IAS avvali, IPS avvali, doctor avvali, engineer avvali, teacher avvali, lawyer avvali.
this is not the goal. I feel I'm not imposing my ideas on you, but I have seen sufficient life in the police department. Nenu police department lo 8 samvatsaralu lady officer ga nerchukunna paatalu talliga nerchukunna paatalu department ku vachetappudike nenu iddaru pillalu tallini talliga nenu nerchukunna paatalu aa saaransham meeku cheptunnanu. Role clarity ante enti, goal clarity ante enti, 2 minutes lo share cheskoni I'll close it. I told you about goal clarity. When we ask children, they tell about all those goals. I feel those are not the goals. Those are the routes to achieve your goal. And what should be your goal? Mana goal entante, the society has given us wonderful opportunities. Parents, family has given us wonderful opportunity. Nenu aadapillani మా పేరెంట్స్ మంచి చదువు చదివించారు, మంచి స్కూల్లో చదివించారు, అద్భుతమైన అవకాశం. భగవంతుడు అటువంటి మంచి తల్లిదండ్రులకి కూతురుగా పుట్టించేటటువంటి అవకాశాన్ని నాకు ఇచ్చాడు, అదృష్టవంతురాల్ని. సమాజం లేడీకి అవకాశం ఇవ్వాలి అని చెప్పి నాకు ఇంత స్థానానికి రీచ్ అయ్యేటటువంటి అవకాశాన్ని ప్రభుత్వం కానీ సమాజం కానీ ఇచ్చింది అవకాశం. ఈ అవకాశాలన్నీ సద్వినియోగపరుచుకొని నేను ఆ సొసైటీకి ఏ విధంగా రీపే బ్యాక్ చేయగలను, ఏ విధంగా ఐ కెన్ రీపే బ్యాక్ టు ద సొసైటీ అని తెలుసుకోవడమే గోల్. ఆ గోల్ రీచ్ అవ్వడానికి మార్గము, ఇట్ ఈస్ ఓన్లీ ద రూట్ టు రీచ్ యువర్ గోల్ ఈస్ దిస్ పోలీస్ ఆఫీసర్, ఐఏఎస్ ఆఫీసర్, టీచర్, లాయర్, సింగర్, డాన్సర్, వాట్ ఎవర్. Those are only routes to reach your goal, but that is not the ultimate goal. This is what we have to see, that our child is having that sort of goal clarity. Then what is meant by role clarity? Police officer ga morning nunchi night varaku okokkasari 1 gantu varaku 2 gantu varaku round the clock we keep doing our job. Chaala mandi maa daggara tappulu chesi tappatadugulu vesi maa daggariki vastaru. వచ్చి అప్పుడు కన్ఫెస్ అవుతారు. కన్ఫెస్ అయినా పెద్దగా వచ్చేది లేదు లైఫ్ లో. పడాల్సిన బాధ, కావాల్సినటువంటి చేదు అనుభవం ఆల్రెడీ చూసేస్తారు. వాళ్ళకేనంటే రోల్ క్లారిటీ లేదు అనేది నా ఫీలింగ్. వాట్ ఈస్ మెన్ బై రోల్? ఐ టోల్డ్ యూ అబౌట్ ద గోల్, రీపేయింగ్ బ్యాక్ టు ద సొసైటీ. వాట్ ఈస్ మెన్ బై రోల్ దెన్? ఆ రోల్ ఏంటి అంటే, ఒక కూతురుగా కానీ కొడుకుగా కానీ నా తల్లిదండ్రుల పట్ల నేను ఉండాల్సినటువంటి రోల్ ఏంటి? వారికి తెలియకుండా నేను చేసేటటువంటి సీక్రెట్ పనులు నా పతనానికి మొదటి మెట్టు. ఐ హ్యావ్ టు బిహేవ్ ఇన్ సో అండ్ సో మేనర్ టువర్డ్స్ మై పేరెంట్స్ ఆర్ పేరెంట్స్ ఆర్ దిస్ ఈస్ మై రోల్ ఇన్ మై ఫ్యామిలీ. యాజ్ అ సిస్టర్ ఆర్ యాజ్ అ బ్రదర్, దిస్ ఈస్ మై రోల్ ఇన్ మై ఫ్యామిలీ. దిస్ ఈస్ మై రెస్పాన్సిబిలిటీ. యాజ్ అ స్టూడెంట్, this is my role towards my teacher or principal or education institution. As a citizen of India or a citizen of your state, this is my role towards my state or towards my society. Ee clarity ganaka manaku unte ekkada tappatadugu veyyamu, tappuni aahvaninchamu. Many of the girls are inviting crime. Sanketika parijnanam manaki ichinatvanti avakashalni sadvinayoga parichukokunda దుర్వినియోగపరుచుకొని క్రైమ్ ని ఇన్వైట్ చేస్తున్నాం. ఇందులో చాలా కఠినమైన వాస్తవం ఉంది. పెద్దలు ఇంటికి వెళ్ళి ఇవెందుకు చెప్పినావిడ అని ఒక్కసారి అనుకుంటే అర్థమవుతుంది. వీఆర్ ఇన్వైటింగ్ క్రైమ్ 70%. ఇదంతా ఎందుకు చేస్తున్నామంటే, కూతురుగా ఆ కుటుంబంలో నా రోల్ ఏంటి అని నాకు క్లారిటీ లేదు, చీకటి రిలేషన్స్ అలవాటు పడుతున్నాను. తల్లిగా నా రోల్ ఏంటో నాకు తెలియదు, ఇల్లీగల్ ఇష్యూస్ కి అలవాటు పడుతున్నాను. అక్కగా చెల్లిగా నా రోల్ ఏంటి, నా కుటుంబం పట్ల నా బాధ్యత ఏంటి, నాకు క్లారిటీ లేదు. సిబ్లింగ్ రిలేషన్స్ కి దూరం అవుతున్నాను. ఫ్రెండ్గా నా రోల్ ఏంటి అనేది క్లారిటీ లేదు. వీఆర్ లూజింగ్ ఆల్ హ్యూమన్ రిలేషన్స్. దిస్ రోల్ క్లారిటీ అండ్ గోల్ క్లారిటీ వీ హ్యావ్ టు టీచ్ టు అవర్ చిల్డ్రన్. అది మనం మర్చిపోతున్నాం. ఎందుకంటే అందరం చదువుకున్నాం కదా స్కూల్ నుంచి. పెద్ద మంచి స్కూల్లో ఉన్నాను, నేను జాయిన్ చేస్తున్నాను భాష్యం బ్లూమ్స్, చాలా డబ్బులు పే చేస్తున్నాను, చాలా మంచి స్కూల్. అది అయిపోయింది, నా బాధ్యత అయిపోయింది. ఇంటికి వచ్చినాక వాడికి ఏమన్నా ఉంటే ఐపాడ్ ఇస్తాను, నా దగ్గర డబ్బులు ఉన్నాయి. లేదంటే టీవీ చూపిస్తాను, నా దగ్గర చాలా డబ్బులు ఉన్నాయి. అది కాకపోతే నా దగ్గర వర్కర్ తోటి ఏదో ప్లే ఫన్ జోన్ అవేవో ఉంటాయి కదా, కార్ డ్రైవింగ్ అవి ఇవి, వాటికి పంపిస్తాను. అక్కడికి వెళ్ళి
KFC tintadu, inkevanna tintadu, intukochi padukuntadu, aipoyindi. So we ourselves don't have clarity about our role as parents. What clarity can we give about the students or the child's role towards his family, education institutions and society? I just want all the proud parents here to ponder about these issues. Nen 4-5 vishayalu cheppanu. Andulo katinamaina vastavam undi. Kani talliga oka aavedana undi. Oka lady police officer ga oka bhaadyata undi, a social responsibility. With that, I have taken the liberty of exceeding my time limit. I again apologize for being late here and also taking more time. Once again, I wish all the proud students of Bhashyam Blooms a very, very wonderful and colorful life. Happy Holi to all of you. God bless you all. Thanks to Bhashyam institutions, teachers ki, management ki, teaching, non-teaching staff, andar ki kuda, for making me part of your grand 14th annual day festival. Once again, hearty congratulations to Bhashyam group of education institutions. Meeru vidya dadati vinayam anedi nerpistaru, nerpinchali ani marokkasari korukuntu variki congratulations telichestuntu selavu teeskuntunanu. Thank you so much.